비행사들이 예를 들어서 이제 그 달나라를 우주선을 타고 1년을 갔다 왔어. 갔다 왔다 쳐. 그러면 1년 갔다 오면 사실은 여기 이제 지구에서 거의 한 10년 정도 아무것도 안 하고 잠잔 거하고 똑같아요. 이 뭔 뜻이지? 우리가 이제 우주공간을 가면 비중이 이제 우리가 몸에 뜨게 되잖아. 뜨게 되면 이때 골다공증이 아주 급속하게 발전해요. 그 우주 비행사들을 이제 보낼 때 그래서 이제 남자를 보내고 여자도 아주 탄탄한 사람을 보내요. 뼈 아주 탄탄한 사람. 그 힘도 좋고 견딜 수 있는, 압력에 견딜 수 있는 사람. 압력이 견딘다는 것은 뭐지? 자, 우리보다 이제 비중이 약하다는 거니까. 그리고 우리가 한번 뜬단 말이야. 뜨면 골다공증이 어때요? 훨씬 심해지지, 이게. 그러니까 이제 잠을 자면 골다공증이 심해지고, 무거운 하중을 몸에 계속 받으면 이제 뼈가 튼튼해지는 것과 똑같거든. 자, 나이가 들어도 우리가 뭐예요? 이게 아래턱이나 위턱은 골다공증 안 걸려요. 다 걸려도. 그래서 골다공증 환자들도 이빨 박는 걸 다 봤거든. 이게 왜지? 단단하기 때문에 그러지는 거야. 그래서 뼈는 쓰면 쓸수록 튼튼해지고 안 쓰면 안 쓸수록 감소증이 걸려요. 네. 압력을 가해야지만 골세포가 살아나요. 압력이 없으면 골세포가 사는 것보다도 산을 드는 게 더 많아져요. 이 원리를 알고 이제 그냥 접근하면 돼요. 자, 우선 이제 뼈가 이제 보면 우리는 뼈가 있고 뼈를 이제 완전히 아주 밀폐되게 착 싸고 있는 게 이제 골막이란 말이죠. 그럼 골막은 거기서 영양분을 골막을 통해서 골로 들어간단 말이죠. 골막이 아니면 영양분을 뼈에 갈 재간이 없어요. 그러면 골막은 뭐가 감당할까? 골막은 간이 담당해요. 간이 좋으면 골막이 부드러워요. 간이 안 좋으면 골막이 딱딱해져요. 그래서 간이 나쁘면 골막에 영양분을 적게 주게 돼요. 이제 우리가 간이 나쁘면 근육만 굳는 게 아니고 골막도 똑같이 굳어져 가요. 그 간의 영양이 간이 나쁘면 골막이 이게 약간 유연해지지 않으면서 뼈에 영양분을 적게 주게 돼요. 그다음 그러면 영양분을 적게 주더라도 문제는 뭐지? 좋은 영양을 많이 주면 되잖아. 적더라도, 들어가는 게 적더라도. 그건 누가 하는 거지? 비장하고 위장이 한단 말이에요. 그거는. 자, 그러면 한의에서 왜 신장이 뼈를 주관한다고 하지? 한의에서는? 이건 무슨 얘기인가 하면 말하자면 신장의 기능이 좋으면 뼈가 좋다고 이제 보는 것이라. 이제 쉽게 얘기하면 이런 거지. 신장이 이제 이 필터를 혈액을 잘 긁는 거라, 잘. 그러려면 당연히 뼈에 영양분이 많이 갈 수밖에 없어요. 그래서 이제 신장이 뼈를 주관한다고 하는 것이라. 실제로 또 해보면 맞아요. 신장이 뼈를 주관하는 게 맞아요, 이게요. 근데 이제 아무리 좋은 영양을 아무리 많이 골막 근처에 가서 골에 넣으려고 해도 문제는 뭐지? 뼈가 받아들여야 된단 말이죠. 뼈는 어떤 경우에 받아들이지? 골 감소증 오는 가장 문제는 뭔가 하면 관절에 힘이 없을 때, 골막이 틀어졌을 때. 골막이 틀어진 게 뭔 얘기인가 알죠? 자, 예를 들면 이런 게 있죠. 자, 이 주먹을 봐요. 자, 이래 있단 말이죠, 이게. 예를 해보면 돼요. 이걸 가지고 내가 이제 이 통증이 이렇게 지금 아파요, 이렇게. 이렇게 돌렸어. 이렇게 돌렸어요. 그렇게 이렇게 있을 때는
조금밖에 안 아파요. 이걸 이렇게 돌리면 엄청 아파요. 이게 지금 여기 견디지 못할 정도로 이렇게도 아파요. 그 다음에 이렇게 또 돌렸어. 그럼 여기도 아파요. 이게 뭔 얘기가 하면, 자, 뼈는 있는데 골막이 싹 쌓여 있는데 이게 조직이 돌면 어떻게 돼요? 돌면 골막이 돌잖아. 돌아요. 골막이 돌면 뼈가 긴장해요. 그러면서 여기가 아프단 말이에요. 요게. 자, 이걸 한번 해봐야 돼요. 실제로 실험을 한번 해봐야 돼요. 해보면 네가 알 수 있어요. 뭔 뜻인지. 경실로 나와봐. 이쪽. 차례 정리. 박수. 힘 빼고 요래서 봐. 요렇게. 자, 여기 지금 똑바르단 말이지. 요 통증 있잖아요. 자, 요걸 요렇게 돌렸어. 요렇게. 또 요걸 요렇게 반대로 돌렸어. 요게 돌아가면 통증이 있고 바로 되면 통증이 줄어요. 이게 뭔 얘기인가 하면 골막이 준다는 얘기예요. 골막이. 그리고 골막이 자기 자리에 있어야지만 뼈에 영향을 충분히 줄 수 있어요. 영향을. 그럼 어떻게 해야 되지? 자, 관절이 만약에 나빠. 그러면 관절이 나쁜 게 골다공증 걸리겠어? 안 걸리겠어? 당연히 걸려요. 골다공증은 모든 몸에 다 걸리는 게 아니라요. 분야별로 걸려요. 분야별로. 그래서 이걸 이제 바로 이렇게 했을 때, 이렇게 때렸을 때 하고, 이쪽에 대봐요. 이랬을 때 하고, 어느 쪽이 더 아파요? 이건 같을 수가 없어. 이쪽이 더 아파. 그럼 이 사람은 왼발 고장난 사람이라. 맞아요? 맞아요. 그러니까 이제 왼쪽이 우리가 발이 고장난 사람, 왼쪽에 골다공증이 먼저 와요. 감소 왼쪽이 더 심해져요. 오른쪽은 늦게 와요. 자, 그러면 우리가 머리가 이제 목이 고장났어. 그러면 여기도 골다공증이 와요. 여기도. 내가 안 올 것 같지 여기도 옵니다. 다만 이거는 뭐지? 커버라 커버. 보호막이기 때문에 골다공증은 그 문제 없어요. 안 깨져 이거는. 사고 나지 않으면. 근데 이제 우리가 지지하는 뼈는 또 다르거든. 지지하는 뼈. 가장 잘 부러지는 게 뭐죠? 갈비. 그 다음에 이게 뭐 견갑뼈. 견갑뼈도 잘 부러져요. 갈비가 제일 잘 부러져요. 그래서 이게 이제 우선 골다공증을 예방하려면 관절이 좋아야 돼요. 관절이 좋아야지 이 하중을 견딜 수가 있어. 그리고 관절이 나쁘면 하중을 견디지 못해요. 관절이 나쁜 쪽에 골 감소가 먼저 되면서 그쪽에 골다공증이 더 심해지고 반대쪽은 조금 덜해져 가요. 이렇게 되거든. 골다공증 전체가 다 갖춰오는 게 아니라요. 근데 이제 여기 보면 골다공증이 이제 가장 영향을 많이 받는 게 뭔가 하면 이 그림이 딱 없네. 우리가 이제 운동을 잘한다는 게 뭐지? 내가 얘기했죠. 자, 운동신경이 높은 사람들은 일반적으로 뒷꼭지가 약간 튀어나와 있어요. 약간. 뒷꼭지 튀어나왔다는 것은 뭐죠? 뒤는 뭐요? 우리가 이제 건물을 보면 뒤벽하고 같은 거예요. 기둥벽 이런 거. 근데 이제 그 골다공증하고 직접적으로 연관되어 있는 것은 뒤쪽에 뒤쪽은 발끝하면 어디지? 뒤꿈치. 머리 같으면 뒤통수. 그 다음에 그 엉치 같으면 엉치뼈. 이쪽 쪽이에요. 그래서 이제 뒤가 튼튼하면 골다공증이 회복이 돼요. 뒤가 튼튼하면. 자, 그런데 우리가 이제 골다공증 병원에 치료하는 게 뭐죠? 칼슘제. 또 우유, 그렇잖아. 칼슘제 우유. 칼슘제 우유를 먹으면 실제로 골다공증이 예방될까요? 어때요? 먹으면 수치는 맞아요. 수치는.
근데 실제로는 골다공증이 하나도 해결이 안 돼요. 왜 그렇지? 일단 골막을 통해서 뼈로 그게 들어가서 공급을 해줘야 되는데 그 공급 자체가 안 되는 상황. 그러니까 이제 피를 검사하면 이제 그 검사하면 칼슘 농도가 높아져요. 높아지는 게 사실은 엄격히 말하면 심장하고 폐에 굳어진다는 얘기 그 얘기예요. 자, 칼슘제를 먹으면 폐하고 심장의 힘이 떨어져요. 그러면서 여기 물이 차요. 이거 나중에 칼슘제 혹시 가진 사람 있으면 진단을 해보면 돼요. 칼슘제 먹으면 심장과 폐가 굳어진다고 얘기는 굳어진다는 게 우리가 얘기하는 굳어진다는 건 물이 찬다는 거예요. 물이 차면 유연성이 떨어지잖아요. 그럼 굳어져요. 실제요. 그리고 그 다음에 이제 그 오랜 그 칼슘을 먹고 병원에서 이제 의사들이 사진을 찍어서 골 감소가 좀 줄었습니다. 이렇게 얘기한대요. 자, 그럼 이건 뭘까? 이거는 병원에 진단 틀리는 게 없어요. 그때는 맞단 말이야. 그때는 문제는 골이 이제 그 감소가 줄었다고 하더라도 그게 과연 옳게 된다 이 말이지. 그게 아니잖아. 그렇지? 우리 화학약품 들어가면 어떤 경우도 우리 몸하고 이게 배합이 안 돼요. 배합이 안 돼요. 칼슘이 아무리 들어가도 우리 몸에 절대 우리 몸은 그걸 받아들이지 않습니다. 어떤 경우를 받아들이지? 음식을 섭취하거나 그렇게 와야지만 반드시 받아들이지 화학약품은 우리 몸은 절대 배척해요. 어떤 경우도 받아들이지 않습니다. 자, 그러면 왜 의사들은 골다공증에 칼슘제를 먹으라 할까? 왜 먹으라지? 칼슘 먹으면 제일 처음엔 좀 더 나아요. 제일 처음에 칼슘 농도가 좀 올라간대요. 그렇지만 시간이 지나가면 올라가는 것보다 폐가 훨씬 많아요. 그래서 이제 우리 에너지학에서는 칼슘제를 못 먹게 합니다. 자, 그러면 칼슘이 많이 들어가는 음식을 먹으면 좋나? 음식 먹으면 칼슘제가 있는 문제가 뭐죠? 소화가 안 됩니다. 소화가. 예를 들면 칼슘제 있는 게 뭐라 그러세요? 옛날에 이꽃이라는 뭐라고 하나? 홍아씨. 홍아씨가 칼슘 농도가 높은 거잖아요. 그런데 소화가 안 됩니다. 그게. 그래서 이제 물을 딸이 먹는 거잖아. 자, 그럼 딸이 먹으면 실제로 소화가 제일 쉬운 게 딸이 먹는 거거든. 그 다음에 또 뭐 바위싹 그 뭐라고 해요? 그거 있잖아요. 바위싹도 있잖아. 바위에서 뭐 난 거. 그것도 이제 칼슘제로 쓰는 거 있거든요. 그것도 마찬가지예요. 우리 몸에 들어가면 소화가 전혀 안 돼요. 그 다음에 또 한 가지는 약으로 들어온 칼슘제 우리 몸에 들어가면 소화가 안 됩니다. 하나도 안 돼요. 그게. 거의 안 됩니다. 거의. 그래서 칼슘제는 우리가 아무리 먹는데도 소화력이 떨어지면 안 돼요. 그럼 어떻게 해야 돼? 아까 얘기했지. 자, 위장에서 소화를 잘 하고, 비장에서 공급을 잘 하고, 간에서 골방을 유연하게 하고, 그래야지 골다공증 감소가 되는 것이라. 자, 그러면 만약에 이제 요걸 하면 조금 도움이 돼. 조금 도움이 되면 많이 됩니다. 왜? 나이가 들어가면서 전체 내장 기능이 떨어지기 때문이라. 그러면 가장 영향을 많이 주는 게 뭘까? 골다공증 뒤꿈치 걷기, 뒤꿈치 걷기. 뒤꿈치 걷기 알죠? 자, 뒤꿈치 걷기 어떻게 하지? 알잖아요, 여러분들. 뒤꿈치를 땅땅땅 때려도 되고, 걸어도 되고. 이렇게 하잖아요, 이렇게. 자. 이게 정상에는 이렇게 하면 아프지 않습니다. 자, 골감소증, 골다공증 있는 사람 한번 해보세요. 이렇게. 뒤꿈치에 요걸 얘기하는 것이야. 땅땅땅 해보고. 가장 좋은 거는 뒤꿈치 자극을 주는 거예요. 근데 이게 이제 뒤꿈치 바닥이라도 뒤쪽이라 뒤쪽. 뒤쪽이 왜지? 우리 인체가 기둥 역할을 하기 때문에
이제 이게 그 뒤꿈치 영향을 많이 받아요. 그래서 골다공증 예방을 어떻게 하냐? 이걸 이렇게 걷는 거예요. 이렇게. 이 쉬운 게 아니에요. 이렇게. 이랬을 때 통증이 있으면 안 돼요. 통증. 통증이 없어져야만 돼요. 자, 그러면 옛날 사람들은 골다공증이 거의 없어요. 왜지? 일만 하지. 또 집신이나 맨발을 그러잖아, 맨발. 거기다가 또 뭐죠? 무거운 것들 육체 운동을 많이 해요. 그래서 골다공증이 거의 없습니다. 근데 지금은 이 골다공증 확률이 점점 높아져요. 왜지? 좋은 신발을 신기 때문에. 그리고 우리 신발 안 신고 다니는 일이 거의 없고 양말 다 신죠. 이래서 골다공증 확률은 점점 많이 들어가요. 그 중에다가 음식도 부드러운 거 먹죠? 침대도 부드러운 거 원하지? 이 바닥도 부드러운 거 원해요. 딱딱하면 싫어요. 왜? 아프니까, 발이 아프니까. 근데 이게 이제 골 감소를 더 유발시키는 이제 그 요인으로 이제 되는 것이지. 자, 그러면 다른 것도 생활 환경이 똑같습니다. 그것만 그런 게 아니고. 그래서 지금 아파 안 아파? 아파? 적게는 그러는데 골다공증 안 걸려요. 아파도. 왜지? 뼈가 많기 때문에. 굵잖아. 근데 이제 뼈가 가는 사람은 운동을 많이 해도 걸려요. 그럼 어떻게 해야 되지? 아까 얘기했지. 뒤꿈치로 뛰는 거예요. 뒤꿈치로 뛸 수 있어? 한번 해봐. 여기서 여기까지 쭉 왔다 갔다 해봐. 말고 해. 뛰고. 오케이. 또. 아유, 뛰는 게 너무 귀엽다. 캉캉 뛰기로 해가지고. 이거는 골다공증 치료하는 방법 중에 가장 중요한 방법 중 하나입니다. 이게. 운동 많이 해라. 신발 신고 아무런 운동 안 됩니다. 골다공증 도움 안 돼요. 왜? 이게 발바닥에 요새는 텐션이 좋잖아. 이게 발바닥이 아프잖아요. 그래가지고 이게 뼈가 자기가 튼튼해야 되는 사실을 몰라요. 근데 이제 뒤꿈치가 그러면 어때요? 신경이 뒤꿈치를 자극을 주면서 리세팅이 돼, 리세팅이 되면 뼈에다가 공급을 빨리 합니다. 왜지? 통증이 오잖아. 뒤꿈치로 땅땅 때리면 통증이 온단 말이에요. 이게 잡아. 앞으로 걸으면 통증이 안 와요. 뒤로 그러면 통증이 오거든, 바닥에. 그러면 어때요? 우리 몸은 이걸 통증을 줄여야 되기 때문에 영양분을 뼈에다가 공급을 바뀌어야 돼요. 그래서 제자리 걷기도 괜찮고, 뛰어도 괜찮고, 걸어도 괜찮고, 괜찮은데 중요한 건 뭐지? 가장 중요한 것은 맨발로 해서 뒤로 걷는 거예요. 이렇게. 이게 이걸 이제 한번 걸어봐. 아픈가 안 아픈가? 아파요? 아프면 안 돼. 이게. 잘랐을 때 아파요. 뛰어나. 그러자 이제 골감소증이라고 이제 진단을 받으면 가장 중요한 것은 이제 골격을 바로 하는 바로. 자, 이제 그런데 골격을 바로 하는 중 가장 중요한 게 뭐죠? 우리가 발을 외회전한다면 외전 이렇게 외전을 하지 이렇게 걷는단 말이에요. 이렇게 걸으면 어때요? 이건 골다공증이 나을 수가 없어요. 바로 걸어야 돼. 발이 바로 걷는 게 제일 중요해요. 두 번째는 자 그러면 밖으로 이렇게 걷던 사람이 뒤꿈치가 뛰면 발이 어떻게 되나? 이렇게 뛰어서 이렇게 돌아와요. 걸음을 걸을 때 발을 이렇게 걸어도 뒤꿈치가 뛰면 이게 이렇게 돌아와요. 발이요. 그래서 뒤꿈치가 뛰는 게 골다공증 예방의 첫 번째입니다. 이보다 더 중요한 건 없어요. 자, 그거 말고는 뭐죠? 우리 몸의 하중을 받는 만큼
우리 골은 견딜 수 있게끔 그게 발전해요. 그래서 골 감소증이 점차 줄어져 가요. 자, 그러면 골다공증 있는 거 우리 옛날에 진단을 어떻게 할까? 진단을 어떻게 해요? 자, 우리 이제 다리를 진단하는 것 같으면 다리는 이제 경골을 하지. 경골 비골이야, 맞나? 네. 경골 비골을 때리는 이렇게 땅땅땅땅 두드려 보는 거예요. 그래 아픈 쪽은 진행이 되고 있고 안 아픈 건 괜찮아요. 그 다음에 장골 여기를 때리는 여기 그걸 때려보면 왼쪽 오른쪽 중에 아픈 쪽이 있어요. 아픈 쪽은 골다공증이 진행되는 겁니다. 안 아픈 데는 지금 진행이 안 돼요. 그 다음에 어디죠? 고관절을 골두를 주먹으로 땅땅땅 때리면 한번 해봐요. 아픈 쪽이 안 아픈 쪽이 있어요. 아픈 쪽은 이게 골 감소가 점점 심해지고 안 아픈 쪽은 괜찮아요. 그러면 고관절이 만약에 이제 내가 오르락 나쁘다. 그럼 어떻게 해야 돼? 때려야지. 이렇게. 여러분들 때려봐요. 지금도 아픈 데 있어요. 때려보세요. 나 자꾸 오른쪽이 더 아프다 이거. 그래요. 그리고 이제 조절 작용하는 이게 이제 그 견갑골, 그다음에 이제 어깨뼈, 뼈가 이제 굵은 순서대로 이제 이렇게 두드려 보면 여기는 골다공증이 진행되고 이건 안 된다. 그거 이제 두드려서 하는 거예요. 그거 말고도 우리 하는 방법도 얼마든지 있죠. 뭐 빼고 하지? 이진단법 쓰는 거지. 보면 이진단법까지 진단하면 요게 뼈에다 이렇게 예를 들어 복사뼈에다 손을 딱 떼고 딱 누르면 말아요. 힘이 떨어지면 요게 그쪽에 이제 이게 골을 감소가 되고 있다는 거죠. 뼈가 그렇게 튼튼하지 않고 문제가 발생했다는 것이지. 이진단법까지 하면 그냥 이제 알 수 있어요. 근데 이제 아무리 관리를 잘해도 뼈가 이제 특히 여성들이 골다공증이 많잖아. 왜 그렇지? 뼈 세포수 자체가 작은 거라. 그리고 여성들이 충격받는 일을, 하중이 많은 일을 하지 않잖아요. 그래서 이제 더 심한 거예요. 그 중에다가 여성들이 잠을 많이 자요? 남자가 잠을 많이 자요? 여성들이 잠을 더 많이 자요. 왜지? 피곤하기 때문에. 그래서 여성들이 골다공증 확률이 높아요. 남자들은 적어요. 그리고 관절도 여자가 많아 남자가 많아요. 여성이 훨씬 많습니다. 관절의 문제가. 관절의 문제가 있으면 뼈가 관절의 문제가 있으면 이거는 관절 아무리 잘하고 운동을 해도 골다공증이 걸려요. 그럼 어떻게 해야 돼? 가장 중요한 게 발을 바르는 거예요. 발을. 걸음을 걸 때 발을 바로 하는 겁니다. 이렇게. 발이 이게 밖으로 나가서 골다공증은 절대 맺가지잖아요. 바로 하는 것만으로도 도움이 돼요. 자, 그거 말고 또 골다공증을 줄이는 방법이 뭐 있을까? 그럼 실제로 골다공증이 우리가 병원에서 이제 진단을 받아서 심각하게 됐어. 예를 들면 뭐 이렇게 자다가 이렇게 했는데 갈비뼈가 부러졌어. 이것도 치료될까? 어떻게 생각해요? 치료가 됩니다. 자, 그럼 갈비뼈가 왜 잘 부러지지? 갈비뼈가 골 소실이 제일 많아요. 왜 그렇지? 이게 왜? 영양분 전달. 우리가 해보면 알아요. 자, 여기 갈비뼈를 이렇게 만졌을 때 아픈 쪽은 골다공증이 일찍 옵니다. 일찍. 이건 뭐지? 갈비뼈가 쫙 있으면 갈비뼈 사이를 이렇게 만져보는 거예요. 이렇게. 그래서 이 아프면 여기서 골다공증이 먼저 옵니다. 여기에. 근데 안 아픈 쪽은 늦게 와요. 그래 아픈 쪽은 우리가 이제 뭐 골프를 치다가도 이게 이제 부러지기도 하고 그러고 그 다음에 이제 진짜 나이가 들어서 골다공증 하는 사람은 눕다가도 부러져요. 그냥 눕다가도. 어떤 사람은 하품하다가도 부러져요. 어떤 사람은 웃다가도 부러져요. 이건 뭐지?
이제 이게 옆구리 조직이 나쁘면 여기서 이제 뼈가 영향을 취하지 못합니다. 이게 왜? 생각해봐. 우리가 이제 이게 갈비뼈가 쭉 연결된 게 아니잖아. 요 늑막에 요 연결돼 있잖아. 그까지가 늑막까지거든. 거기가. 그래 갈비뼈가 여기서부터 늑막까지 이제 요게 연결이 된단 말이야. 그럼 여기 들어가는 영양분이 먹고 살잖아. 그 뒤가 또 그 뒤에 하는 것이고. 그래서 뒤쪽보다는 옆구리가 제일 많아요. 골다공 쪽 소실이 제일 많습니다. 이게. 그럼 어떻게 해야 돼? 마찬가지. 자, 옆구리가 아프면 어째? 미는 거지. 이렇게 이런 거 이렇게 이렇게. 이거면서 예방이 돼요. 그 다음에 또 뭐지? 이걸 이제 예를 들어서 몸을 이제 이래가지고 딱 틀었어. 틀면 이게 돌아가잖아. 돌아가면 제일 처음에 어떻게 해요? 이게 갈비뼈를 싸고 있는 골막이 돌리면은 이게 딱 돌아간단 말이야. 돌아가면 이제 우리 뇌는 뭐지? 여기다가 복원을 빨리 해야 되기 때문에 이때부터 영양을 주기가 돼 이제 신경을 쓰게 돼요. 그래서 이제 운동한 사람이 골다공증이 적게 걸리는 거예요. 그렇지만 원래 이제 이게 골세포가 적은 사람은 확률이 높아요. 잘해서. 어쨌거나 가장 효과적인 것은 방금 얘기했듯이 뒤꿈치 운동이에요. 뒤꿈치 운동. 자, 제자리에서 뛰어도 되고, 가면서 뛰어도 되고, 예를 들면 자연에 같은 뛰면 더 좋지. 이런 데 뛰어도 좋아요. 이런 데 뛰어도. 어쨌거나 뒤꿈치에 충격을 주거나 하중을 주는 만큼 우리 뼈는 발달해요. 이건 이제 보통 한 6개월이나 1년 정도 이제 열심히 하면 병원에 가 실제로 검사를 하면 상당 부분 개선이 된 걸 확인할 수 있어요. 자, 뭘 먹고 골다공증이 되나? 도움은 돼요. 그렇지만 낫진 않습니다. 도움이 된다는 게 뭐죠? 감소가 덜 된다는 거라. 그러면 도움이 되는 거지. 근데 이제 모든 사람들은 문제가 있으면 뭐 먹으면 돼요? 다 이렇게 물어요. 뭐 먹으면 되는가? 뭐 먹고 골다공증이 나을 수 없어요. 봤더니 골다공증이 가장 좋은 것은 하중을 받는 거예요. 하중. 무게를 많이 받으면 뼈는 튼튼해져 가요. 그 중에 가장 좋은 것이 뒤꿈치야. 자, 우리가 뒤꿈치 뛰기를 하면 이게 뇌까지 바로 갑니다. 바로. 뇌까지 바로 가고 그 다음에 뭐지? 이게 뼈의 신경을 리세팅하는 거예요. 그러면서 전체 뼈가 뒤꿈치면 그래 전체 뼈가 다 영향을 받아서 활동하기 시작해요. 우리 사실 뒤꿈치를 줄 기회가 없잖아요. 있어요? 없습니다. 운동화도 뒤꿈치가 물렁물렁하고 다 물렁물렁해요. 그래서 뒤꿈치가 충격을 받을 기회가 없어. 뒤꿈치 뛰기가 가장 좋다. 이 정도 알면 아마 도움이 좀 될 겁니다. 자, 그 말고 또 뭐 있을까? 치아가 네. 한방에서는 뼈에 골지여라 해가지고요. 네. 뼈의 나머지 기능이 뼈로 치아로 드러난다고 하고 그래서 뼈가 안 좋거나 뭐 신장이나 안 좋으면 고치라고 하거든요. 치아를 작게 자근자근 맞아요. 고치면 맞습니다. 그 치아 자국이 뼈로 간다고 하는데 맞아요. 맞는 말이고, 이거는 이제 역할은 작아요. 왜지? 이게 골 조직을 리세팅을 못 합니다. 골 조직을 리세팅하는 가장 좋은 방법은 뒤꿈치에 자극을 주는 겁니다. 그럼 전체 골 조직이 리세팅이 돼요. 우리가 이제 리세팅 여러분들이 잘 알잖아. 뒤꿈치를 자극하면 전체 뼈가 리세팅이 됐지만 안 하면 어때요? 이게 하루 이틀밖에 안 가요. 다시 또 원위치 되거든. 그럼 계속 하면 되는 거야. 그럼 그때부터 리세팅이 되는 순간부터 시작해가지고 골 조직에 이제 영양분도 충분히 섭취가 좀 보급이 되고 또 흡수도 좀 되고 그러면서 골 감소되는 그 비율이
조금 줄고 그다음에 골 생성 비율이 약간 높아져요. 골 생성 비율이 높아져야지만 이게 감소되는 건 나이가 들면 계속 감소가 되잖아. 그리고 이제 생성되는 비율이 낮아져서 골 감소증 오는 거잖아요. 그렇게 이제 그게 그렇게 되면 이제 그 세포가 이제 새로운 세포 생성되는 비율이 이제 높아지는 거죠. 그러면 실제로 한 6개월에는 1년 하면 상당 부분 이제 그 병원에 검사를 하면 알 수 있어요. 아, 이게 진행이 좀 덜 됐다. 또는 도움이 된다. 이렇게 알 수 있어요. 근데 이제 병원의 검사는 그 늦게 이제 결과를 이제 말하는데 좀 아쉽긴 하지만 틀리는 게 없어요. 그리고 말하자면 뭐 이제 골조직 검사하는 것들의 그 요새는 장비 기능이 원체 좋잖아요. 좋아서 그거는 오차가 거의 없습니다. 다만 이제 해결할 수는 없어. 네. MRI는 결과는 알 수 있지만 MRI가 해결해 주진 않거든. 가장 중요한 것은 이것뿐이에요. 뒤꿈치를 가지고 골다공증을 고친다 이렇게 보시면 돼요. 다른 거 없죠? 이게 도움 됐을까? 네. 어? 감사합니다. 열심히